에브리바디! 엔터테인먼트! 테트라 골든 칩 징 탈준! 이번엔 꼭 이겨요 우리! 아자아자 파이팅! 짜잔! 엘리스 토끼랍니다! 저 귀도 생겼고 꼬리도 생겼어요! 귀엽죠? 옷이 좀 작은 것 같은데요? 사이즈 큰 건 없나요? 주인님께 토끼의 행운을 나눠드릴게요! 토끼 의사가 필요하시면 언제든 말씀해주세요! 마이 글들도 더 분발해주세요! 감사합니다 사장님! 우리의 우승 스쿼드는! 두인님과 한 팀이라 다행이에요! 토끼씨가 너무 좋아요! 안녕! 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 여러분!